아내와 시간을 맞춰 한산도 통제형 오토 캠핑장을 다녀왔습니다. 낚시를 할 수 있는 자리를 선택하려고 한 달 전에 예약을 했습니다만 겨울이라서 그럴까요? 빈 사이트가 많이 있었습니다. 다리가 놓여 있지 않아 한산도를 가려면 배를 타야 합니다. 한산도행 배편에 대해서 먼저 알아보겠습니다. 통영여객터미널에서 출발하여 한산도 제승당으로 가는 배편은 2개의 선사가 운영을 합니다. 한산농협카페리가 있고 유성해운이 있는데요. 네이버에서 검색을 하면 자세한 내용을 알 수 있고 온라인 예약도 할 수 있습니다. 거제도에서 출항하는 배편은 유성해운이 운영을 하고 있습니다. 거제, 어구항과 한산도, 소고포선 착장을 왕복하는 뉴울지카페리가 있습니다. 통영항에서 출발하는 배와 거제도에서 출발하는 배의 차이는 저의 기준에서는 이렇게 생각하고 있습니다. 통영에서 출발하는 배편은 통영여객선터미널 근처에 있는 통영중앙전통시장에서 각종 생선회나 해산물을 장만해서 한산도로 들어갈 수 있고, 한산농협카페리 1호를 이용할 경우 자동차를 후진하지 않고 배에 실을 수 있습니다. 하지만 항로가 길어서 배를 타고 가는 시간이 상대적으로 긴 편입니다. 그래봐야 30분 안팎이겠지만요. 유성해운에서 운영하는 통영출항배는 자동차를 어떻게 싣는지 잘 모르겠네요. 거제 어구항에서 출발하여 한산도 소고포선 착장으로 가는 유성해운의 뉴울지카페리는 자동차를 후진해서 실어야 하지만 배를 타는 시간이 15분 정도로 짧기 때문에 배멀미를 하는 사람에게는 나쁘지 않은 선택지 같습니다. 이번에는 거제도에서 출발하는 경로를 이용해 봤습니다. 아침 8시 배를 타려고 새벽에 출발해서 거제도 어구항에 7시 30분쯤에 도착했습니다. 뉴울지카페리는 자동차를 후진해서 승선합니다. 이른 시간이라 그런지 차량이 몇 대 없습니다. 며칠 전부터 지켜본 일기예보처럼 바람이 많이 불고 비까지 내리는 날이었습니다. 기온이 영상이어서 그나마 다행이네요. 선실이 텅 비어 있습니다. 우리 외에 한 팀만 선실로 들어와 있습니다. 항해하는 배 위에서 바다를 구경하려고 아마도 밖에 있는 것 같습니다. 운항 시간은 정말 짧습니다. 15분이 채 되지 않은 것 같네요. 입실 시간인 2시까지는 시간이 아주 많이 남아 있네요. 낚시를 할 만한 곳을 찾아봅니다. 한산도와 붙어있는 섬인 추봉도 끝에 있는 공룡포라는 곳을 먼저 가봤습니다. 바람이 엄청납니다. 방파제에 한 사람도 없는 이유가 아닐까 싶습니다. 외항 쪽 콘크리트 벽도 그렇고 내항 쪽 펜스도 그렇고 너무 높습니다. 다음은 추봉도에 있는 당촌 방파제로 이동해봅니다. 화장실이 있고 주차할 공간도 조금 있습니다. 생활 낚시를 하기에는 여건이 좋아 보입니다. 고기가 있을지 없을지는 잘 모르겠지만 바람이 덜 부는 것 같아서 일단 낚시대를 던져봅니다. 손바닥보다 조금 큰 망상어. 30분쯤 있다가 다른 곳으로 다시 이동합니다. 봉암 해수욕장 인근에 도착했습니다. 여기도 외항은 벽이 너무 높습니다. 내항에는 배가 많이 있고요. 위성 사진으로 봤을 때는 여밭이 있는 것처럼 보였는데 사진과는 다른 모습입니다. 수심도 너무 얕고요. 다시 이동합니다. 차를 타고 이동하면서 봤던 외안마을하고 하포항 사이의 해안도로변으로 가봅니다. 해안에 테트라포드가 놓여있는 곳인데 발판이 좋아 보였습니다. 버스 정류소 옆에 공간이 있어 거기에 주차를 하고 약 100m 정도 걸으면 되는 곳입니다. 발판이 안전하고 편해 보입니다. 물론 고기가 잡힐지는 모릅니다만 갑자기 파도가 많이 칩니다. 바다의 상태는 언제 어떻게 바뀔지 알 수 없는 것 같습니다. 항상 안전을 먼저 생각해야 합니다.
정말이지 오늘 보거 구경 많이 하는군요. 또 보거입니다. 한 뼘 정도 되는 새끼 노래미입니다. 또 노래미가 왔습니다. 전부 방생 사이즈들만 옵니다. 캠핑장에서 먹을 먹거리들을 사러 가야겠습니다. 한산도에는 유일한 마트인 농협 하나로마트가 있습니다. 대부분 거기서 구입할 수 있지만 채소류는 없습니다. 삼겹살과 목살 같은 고기는 냉동 상태로 판매를 하고 있습니다. 하나로마트 영업시간은 오전 9시 30분부터 오후 6시까지고 월요일은 하지 않습니다. 통제형 오토 캠핑장으로 검색하면 캠핑장 카페도 있고 네이버 예약도 가능합니다. 저기 보이는 건물이 관리동입니다. 화장실, 샤워장, 개수대, 미니매점이 있습니다. 장작은 판매를 하고 있지만 등유는 판매를 하지 않는다고 합니다. 우리가 캠핑을 온 날이 토요일인데도 사이트가 한산합니다. 겨울이기도 하고 날씨도 좋지 않아서 그런 것 같습니다. 수심이 깊지 않고 여가 없는 바닥이라서 원투대로 처박기 낚시를 하는 게 정신 건강에 이로울 것 같습니다. 제승당에서 출발한 한산 농협 카페리 1호가 통영으로 가고 있습니다. 배도 부르고 낮에 보거한테 시달리느라 힘들었는지 초저녁인데도 벌써 아내의 눈이 반쯤 감겼습니다. 커피 한잔 하면서 쉬다가 자야겠습니다. 내일 아침에는 제승당에 가볼까 합니다. 밖에는 지금 비가 내리고 있습니다.